ทุกสิ่งทุกอย่างที่มันเกิดขึ้นในโลกนี้ ล้วนแล้วแต่เกิดขึ้น ตั้งอยู่ดับไป แล้วก็เป็นไปตามกรรม บ่ว่าญาติโยม บ่ว่าพระสงฆ์ พุทธเจ้าเพิ่นว่าสัตว์โลกย่อมเป็นไปตามกรรม กรรมย่อมจำแนกสัตว์ให้เลวทรามและประณีต เพราะว่าผู้ใดในโลกนี้หนีกฎแห่งกรรมบ่ได้ เฮ็ดจั่งใดต้องได้จั่งซั้น คันเฮาบ่เฮ็ดบุญบาป ไผสิมายัดเยียดใส่มือเฮาแม่นบ่ล่ะ เฮาต้องเฮ็ดเอง เมื่อเฮ็ดแล้วผลมันก็เกิดตามมา เฮ็ดมื้อนี้ ผลนั้นยังบ่ให้เกิดมื้อนี้ บางเทื่อคือจั่งเฮาปลูกข้าว สิให้มันออกฮวงมื้ออื่นมื้อฮือบ่ได้ บุญบาปคือกัน ห่าลางเทื่อเฮ็ดมื้อนี้ยังบ่ทันได้ผลมื้อนี้ เฮ็ดอิหยังลงไป บ่ว่าบุญว่าบาป จั่งใดก็ได้ผล 100 เปอร์เซ็นต์ แต่ว่าสิช้าสิเร็ว บ่มีอิหยังบังเอิญในโลก คนสิดีสิชั่วสิสุขสิทุกข์ มันบ่ได้เกิดขึ้นลอยๆ เด้ สิได้ผัวดี สิได้เมียดี สิได้ลูกดี สิได้ไผดีก็ซ่าง มันเกิดจากบุญที่เฮาได้เฮ็ด บาปที่เฮาได้ทำมา เฮาสิไปโทษบ่ได้เด้ ลูกบางคนนี่ เขามาทวงหนี้เด้ เฮาต้องมาเลี้ยงดูเขาดี จบปริญญาตรี บ่ทันได้จบ ผู้ลางคนตาย เขามาทวงหนี้แล้ว ใช้หนี้เขาก็บ่ เขาก็ไปเลย จั่งซี้ก็มีผู้ลางคน ผู้ลางคนถือว่าเป็นเจ้ากรรมนายเวร มาทวงหนี้เฮา พ่อแม่สิต้องเลี้ยง สิต้องหาเงินให้ ตื่นขึ้นมาแม่ขอเนี่ย ใหญ่แล้วเด้นี่ บ่เฮ็ดหยัง ขอไปกินเหล้า ขอไปสูบยาบ้า บ่สนใจเฮ็ดการเฮ็ดงาน พ่อแม่ก็ได้ใช้จนตายค่อยแล้ว จั่งซี้ก็มี บางทีลูกคนๆ นี่มาตอบแทนบุญคุณ หรือมาใช้หนี้ เลี้ยงตอบบุญแทนคุณพ่อแม่ จั่งซี้ ดังนั้นพวกเฮาสิต้องเข้าใจว่าทุกสิ่งทุกอย่างที่มันเกิดขึ้นกับเฮา บ่มีหยังบังเอิญ สิเป็นดีเป็นชั่ว เป็นบุญเป็นบาป เป็นสุขเป็นทุกข์ก็ซ่าง ล้วนแล้วแต่เฮาได้เฮ็ดมา พวกเฮาต้องตั้งสติ อย่าได้โทษเรื่องนั้นเรื่องนี้ อย่าได้โทษว่าเป็นนำเจ้า เป็นนำผัว เป็นนำเมีย เป็นนำลูก เป็นนำพี่นำน้อง ให้โทษบุญกรรมเฮานี่ว่าเฮาได้เฮ็ดมา มันต้องได้เจอ ได้พ้อ ได้เป็นแบบนี้ ปัจจุบันเนี่ยเฮาเฮ็ดจั่งใดเฮาสิบ่ให้มันมีกรรมมีเวร ให้มันแล้วชาตินี้ ให้มันจบชาตินี้ คำสอนพุทธเจ้านี่ ธรรมะนี่มันสิแก้กรรมได้ คือเฮายอมรับ ยอมรับแล้วเฮาก็สิพยายามทำด้วยความดี เว้นจากบาปทั้งหลายทั้งปวง สิ่งใดบ่ดีบ่งามก็อโหสิกรรม บ่ไปโทษลูก โทษผัว โทษเมีย ตั้งหน้าตั้งตาสั่งสมบุญให้ทาน รักษาศีลภาวนาดีๆ ให้มันเบิดกรรมสิ้นกรรม อย่าให้ได้จองเวรจองกรรม ให้มันเบิดชาตินี้ โยมพ่อโยมแม่จะต้องปฏิบัติเด้ โดยเฉพาะรักษาศีลนั่งสมาธิ สิแก้กรรมได้ดีที่สุด คันเฮาบ่เฮ็ดตรงนี้มันสิยอมรับบ่ได้ มันสิมีแต่โทษผู้อื่น ส่วนมากคนเฮานี่โทษแต่เรื่องผู้อื่น โทษลูกแน่ โทษผัวแน่ โทษเมียแน่ โทษพี่โทษน้อง โทษสังคม โทษประเทศชาติ บ่ได้โทษเจ้าของเด้ สิมาเกิดนำลูกนำผัวนำเมียแบบนี้ สิมาได้จั่งซี้หยัง คันเฮาบ่ได้เฮ็ดไว้ นี่คือสิ่งที่พวกเฮา โยมพ่อโยมแม่จะต้องเข้าใจ ต้องศึกษาคำสอนพระพุทธเจ้าให้ดีๆ แล้วเฮาสิบ่ได้หวั่นไหวไปนำโลก นำสังคม นำอิหยังก็ซ่าง ผู้ใดสิเป็นหยังในมุมโลก ให้เข้าใจว่านั่นคือสัตว์โลกย่อมเป็นไปตามกรรม ไผสิดีสิชั่วก็เป็นเรื่องของเขา ลูกเต้าก็มีกรรมมีเวร พวกเฮาก็มีกรรมมีเวร มีบุญมีบาปของไผของมัน บอกหลังสั่งสอนได้ ทำหน้าที่ให้ดีเท่านั้นแหล้ว ตัวเฮานี่เฮ็ดให้มันดี คันเฮาดีอีหลีนี่สิบ่ตีผู้ใด เขาสิชั่วปานใดก็เป็นเรื่องของเขา เพราะว่าเขาก็ต้องได้รับเอง พระพุทธเจ้าเนี่ยเพิ่นบ่ได้ว่าผู้ใดชั่ว เพิ่นว่าเขาบ่รู้ เขาจึงเฮ็ด แล้วเขาสิได้รับเอง นี่คือสิ่งที่สัจธรรม คือกฎแห่งกรรม สิบุญสิบาปก็ซ่าง เวลากรรมมาให้ผลนี่ พระพุทธเจ้าก็ซ่อยบ่ได้ คำสอนพระเจ้าให้เชื่อกฎแห่งกรรม คือการกระทำ สิเคราะห์ดี ดวงดี สิโชคดี สิอิหยังดี บ่ได้อยู่หม่องดวงดาว บ่ได้ไปอยู่นำหมอดู บ่ได้อยู่นำเจ้าทรงไสยศาสตร์อิหยัง มันอยู่ที่ตัวเฮานี่ กายวาจาใจ การกระทำของเฮานี่ ที่เฮาเฮ็ดมาตั้งแต่อดีต ปัจจุบันนำ ฉะนั้นถ้าเฮาเข้าใจจั่งซี้ เฮาสิบ่ไปเพิ่งซุมหมู่นั้นน่ะ เบิ่งหมอดูเจ้าของนี่ ดวงจิตดวงใจ เบิ่งดูดวงเจ้าของนี่ มันคิดดีบ่ ยามมื้อเช้า ยามมื้อแลง ยามมื้อเที่ยง มันทำดีบ่ มันพูดดีบ่ คันตื่นมาผัวกับเมียฮ้ายกันด่ากัน โอ้ย มื้อดีปานใดก็บ่ดีอะมื้อนั้น นั่นล่ะมื้อซวยนั่น คันผัวเมียผิดกันแต่เช้า คันมื้อใดตื่นขึ้นมาแล้วยิ้มให้กัน โอ้ย เฒ่าว่าซั่นแม่นข้อยโชคดีหลาย ข้อยได้เจ้าเป็นผัว ข้อยได้เจ้าเป็นเมีย ซั่นแม่นข้อยบุญหลายจั่งซี้ โอ้ย บุญล้นดวงล้น แม่นผัวกินเหล้าปานใดกัน คันเฮาเว้าเป็นน่ะ โอ้ย ผัวกูซั่นแม่นเมางามแท้เนาะ คิดเห็นมันแนวดีนี่แม่นล่ะ คิดเห็นว่าแล้วแม่นลาวเมาแนวอื่นลาวก็ดีอยู่ บ่ฮักลูกฮักเมีย บ่เป็นมีกิ๊กมีกัก เฮ็ดการเฮ็ดงานก็มองให้มันดีนี่แม่น ก็มองแต่แนวบ่ดีไปล่ะ โอ้ย ผัวกูมันคืองามแท้เนาะ เมาก็ยังงามอยู่ อันนี้ยังหาลากยาง ลากตับ ลากไต ลากไส้ ลากพุง โอ้ย ด่าปานลูก ผู้ลางคนด่าผัว มันสิเป็นกรรมอาตมาบ่แล้ว บ่แววกัน คันเฮาสิไปเฮ็ดจั่งซั้น โยมพ่อโยมแม่ต้องแก้การกระทำเฮา อย่าไปโทษผู้อื่น บ่อยากให้มีกรรมมีเวรก็อย่าไปเฮ็ดบ่ดี พูดบ่ดี คิดบ่ดี แค่นี้ ไปอยู่ไสก็ซ่าง ให้รักษาสามอย่าง กาย วาจา ใจ กายก็ให้ทำดี วาจาก็ให้พูดดี ใจก็ให้คิดดี สามอย่างนี่ อยู่ไสก็ซ่าง สิไปอยู่เมืองนอก สิไปอยู่ไส ให้ทำดี พูดดี คิดดี มันสิเป็นบุญ สิเป็นกุศล อันเคราะห์ดี ดวงดี โชคดี บ่ได้มาแต่ไสเด้ บ่ได้มาดวงดาวทางฟ้า บ่ได้ไปอยู่นำหมอดู บ่ได้ไปอยู่นำ เฮาสิไปแก้สะเดาะเคราะห์อยู่หม่องใดเด้ สะเดาะลงไป ไปอาบน้ำมนต์หม่องเก้าวัดก็ซ่าง กลับมาจ่มให้ผัวคือเก่า จ้างก็เซาบ่ได้ จ้างก็บ่แล้ว จ้างก็บ่เบิดเคราะห์ เคราะห์มันอยู่เนี่ย อยู่นำกาย นำวาจา นำใจเฮา ผู้ใดเคยจ่มให้ผัวก็ซองเมื่อเซาติล่ะ สิเว้าม่วนๆ พ่อจ๋า ขา ฮักกันใหม่ๆ เพิ่นว่า ขายาวๆ ติ๋ม ขา เพิ่นว่า ขายาว พออยู่นำกันฮอดโดนแน่ ติ๋ม ขา ติ๋ม เหอ ติ๋ม เอิ้นหาสแต็ก เห็นบ่ โปมันเบิด อยู่นำกันหลาย มันบ่คือเก่า มันบ่ได้คิดเห็นแต่สมัยอยู่นำกันใหม่ๆ เห็นบ่ อันนี้เว้าให้ฟังว่านี่คือเฮามันบ่สม่ำเสมอ เว้าดีก็บ่สม่ำเสมอ คิดดีทำดีก็บ่สม่ำเสมอ อยากเว้าหยังอยากว่าหยังก็ว่า บ่แม่นเด้ โยมพ่อโยมแม่ อันนั้นสิ่งสำคัญคือเฮาสิต้องมีธรรม พระพุทธเจ้าว่าคันมีศีลมีธรรมเสมอกัน บ่มีทางปากัน บ่มีทางเครียดโกรธกันทะเลาะกัน ศรัทธาเสมอกัน ศีลเสมอกัน ศีลห้าเสมอกัน สามีภรรยา มีจาคะเสมอกัน มีปัญญาเสมอกัน แฮ่งอยู่นำกัน ส่ำเป็นสวรรค์บนดิน เป็นผู้ที่มีความสุขหลายกว่าความทุกข์ คันคนมีธรรมที่อาตมากล่าวมา อันนั้นศีลมันบ่เสมอกัน มันก็เลยผิดกัน ก็ลองพิจารณาเบิ่งก็ได้